ও, মানে first prize, second prize? 120 first prize থাকবো, হ্যাঁ। 1,20,000। 1,20,000, সেকেন্ড প্রাইজ 60,000। আর আসসালামু আলাইকুম রাইজ, আপনারা সারা জানইন আমার লগে কে, চিন দিবার কুনু জাতর কথা নাই। তে গতিকে আমি সোহেল ভাইরে এখন জিজ্ঞাসা করিয়ার, মানে মুলাজার ফিল্ডো মানে টুর্নামেন্ট ছাড়া or cricket tournament, তে কিলা কিতা তুলা আমরা ভাইর গেছ থাকি জানি। মুলাজার অ্যাসোসিয়েশনর প্রেসিডেন্ট সোহেল ভাই, তে ভাই কিলা কিতা ইনো 12 তারিখ থাকি কিতা না কথা থাকি খেলা হুনলাম, এগু সত্যি নি? আসসালামু আলাইকুম। দেশ ব্লগর সব দর্শক অকলরে জানাইয়া বড় খুশি অইয়ার। 12 তারিখ ধরে শিওর খেলা, ক্রিকেট নাইট অইবো। আর প্রথম দিন নাহিদ আফরিনে করবা বা আরো বিশেষ তার নৃত্য। কার্যসূচি আছে। আচ্ছা। কার্যসূচি আছে। সো, আপনারা ইনশাআল্লাহ সব আইতা। আর এগু শিওর তো, মানে 12 তারিখ থাকি? খুব হাই ভোল্টেজ খেলা অইবো। খেলা অইবো। প্লাস প্রথম এখন মানে হাই ভোল্টেজ খেলাটা তো অইবো, মানে first prize, second prize? 120 first prize থাকবো, হ্যাঁ। 1,20,000। 1,20,000, সেকেন্ড প্রাইজ 60,000। আর সিরিজও থাকবো, 15,000 ক্যাশ। সবথেকে বড় কথা অইলো প্রথম দিন যে জিওটা অইবো, খুব মানে বড় প্রোগ্রাম। ধামাকা অইবো না? ধামাকা অইবো। আর টিকিট নির্ধারণ অইছে? টিকিট নির্ধারণ করা অইছে না এখন। আচ্ছা। তবে টিকিট 100 টাকা লাগাই। 100? 100 টাকা লাগাই প্রথম দিন, কারণ প্রথম দিন বাক্কা প্রোগ্রাম আছে। যেহেতু প্রথম দিন ক্রিকেট এক ম্যাচ অইবো বা দুই ম্যাচ অইবো। আর নৃত্য, বাকি সারা খুব ফুর্তি অইতো আর। খুব ফুর্তি মানে, খুবই ফুর্তি, মানে সবে ফুর্তি করতা। সবে ফুর্তি করতা, গতিকে সারারে ফুর্তি করার লাগি মানে আহ্বান করি। আর হাঞ্জার আজানর বাদে থাকিও মনে হয়। 100 টাকার যেগু, এগু আপনারা ধরবা, মুলাজার স্পোর্টস অ্যাসোসিয়েশনর খেলপথার যেটা আছে, ময়দান যেটা আছে, গ্রাউন্ড যেটা আছে, ওটা ডোনেট করবা। আচ্ছা, আচ্ছা। ওটা বাদ, আর সারা ইয়া অংশগ্রহণ এখন রাইজে যদি কিছু এই যে বাবন বলে 100 টাকা তো বেশ অই গেছে। 100 টাকা বেশ অইতো না, কিতালাই বেশ অইতো না। প্রথম দিনর যেগুলা কার্যসূচি আছে, যেটা নাহিদ আফরিনে যে প্রোগ্রাম করবা, আচ্ছা, আচ্ছা। বেশক তোমার নাহিদ আফরিনর যে প্রোগ্রাম যেটা, এটা আচ্ছা। মানে নরমালি ধরো অন্য অন্য আইলে নাহিদ আফরিনে দুইটা গান গাইন, কিতা করে, আচ্ছা। ওরা জানি না, তাই গেস্ট হিসেবে আইন। তো ইনো আমরা স্পেশালি গেস্ট তো গেস্ট, কিন্তু অরিজিনাল নৃত্য করবার লাগি আইবা তাই। গান আচ্ছা। সান গাইবার লাগি আইবা, পছন্দিতা গান আপনারা রিকোয়েস্ট অডিয়েন্সে করবা, ওগুলা গান নাহিদ আফরিন। নাহিদ আফরিন গাইবা। আর ফার্স্টর দিন মানে কটা থাকি, হাঞ্জা বাদে থাকি না, মাগরিবর আজান বাদে থাকি? হর খেলা মাগরিবর আজানর বাদে খালি তুড়া আন্দাইর অইতেউ আরম্ভ অইযিবো। এটার লাগি ঠান্ডা বাড়ি আইছে, গতিকে আমরা জলদি শেষ করবার লাগি চেষ্টা করবো। অন্যথা যাইতাম না, ফটাফট খেলা শেষ অইযিবো। আর এটা কয় ওভারর খেলা থাকবো? খেলা প্রথম প্রথম থাকবো, 6 ওভারর তলে কুনু খেলা থাকতো না। মানে 6 ওভার। আর semifinal, final 10 over, 10 over. 10 over, 10 over থাকবো। আর এখন ফিল্ড তো এবার মাটি ফালাইয়া খুব সুন্দর করি হাজানি অইছে। ফিল্ড কেমন সুন্দর অইছে, বহুত সুন্দর অইছে, আমি নিজেও দেখিয়া আইছি, না নি? তে খেলাটা খুব সুন্দর অইবো। বেশক, বেশক, বহুত সুন্দর অইবো, বহুত সুন্দর। আর মুলাজার তো এখানে আপনারা জানইন, গেছেন লাস্ট লিগও, দেখছইন আপনারা পরিবেশ খেলা। অয়, অয়। গতিকে ইনো বিভিন্ন ধরনর প্লেয়ার, আসামর প্লাস বাইরা প্লেয়ার। আচ্ছা, আচ্ছা। এখন মানে আউট অফ আসামর প্লেয়ার আইবো। আউট অফ আসামর কিতা লাগি বর্তমানে 1,20,000 টাকা তো ফার্স্ট প্রাইজ না? জি, জি। আর second prize? Second prize 60,000। 60,000, 60,000 টাকা। গতিকে দুমা তো উড়িবো ওই ফিল্ডো, মুলাজার ফিল্ডো। গতিকে এখন রাইজরে, আমরা যারা রাইজ আছইন, অডিয়েন্সে কিতা কইবা আপনে মুলাজার গ্রাউন্ডর ফিল্ডর বিষয় বা খেলার বিষয়? আচ্ছা, কতখান কইমু, গ্রাউন্ড খেলার উপযোগী। আচ্ছা, আচ্ছা। এটা আমরা ব্যবস্থা করিয়া রাখছি, আপনারা নিশ্চয় আইবা, বাকিগুলা আপনারা দেখবা। আর আমি আশা করি আর আজকের দিন পর্যন্ত যতটা নাইট অইছে, সারাতনে best night cricket. Cricket. মানে মুলাজার অইবো। মুলাজার। তে রাইজ, আমরার প্রেসিডেন্টর কথা অইলো যে আমরার হোজাই ডিস্ট্রিক্টো যতটা night tournament cricket অইছে, এর মাঝখান থাকি সারার থাকি বেস্ট মুলাজার গ্রাউন্ড অইতো, মানে দুমা উড়িতো, মানে দুইল উড়িতো, বুঝছো না নি? গতিকে ফার্স্টর দিন যেলা আমরার ভাইয়ে কইছইন যে 100 টাকা যদি টিকিট অয়, কিন্তু আপনে এগু ডোনেট হিসাবে দিতরা যেন মুলাজার ফিল্ডর স্বার্থত, কিন্তু ই 100 টাকার বিনিময়ে আপনে কতখান যে এনজয় করবা, মানে নিউ ইয়ারর তো এগু enjoy plus new ইয়ারও এনজয় করিলা, খেলাও দেখিলা, মানে আর কি ডাইরেক্ট মানে আর কি কিতা কইতাম, দুমা, দুমা, খালি দুমা উড়িবো। গতিকে রাইজ, আশা করি সবর ভিডিও ভালা লাগছে, বেশ বেশ করি শেয়ার মারো, ফেসবুক দেখলে ফলো করো, ইউটিউব দেখলে সাবস্ক্রাইব করি। আসসালামু আলাইকুম, জয় আই অসম।